อยู่บ้านบ่พ้อกัน นำมาหาอยู่ฟินแลนด์ เป็นตาเงิดบ่พี่น้อง สวัสดีจ้า นกน้อยในฟินแลนด์จ้า สวัสดีพี่น้องสู่ผู้สู่คนที่เข้ามาเบิ่งคลิปเนาะจ้าเนาะ จ้า มื้อนี้นกสิพาไปโปโรโบจ้า นกสิพาไปหาหมู่ผู้หนึ่งเนาะ แกรู้จักกันทางยูทูบเนาะจ้า นางก็เลยบินมาหาจากปารีสเนาะจ้าเนาะ โอเค แกก็ไปได้พักโฮมสเตย์อยู่โปโรโบเนาะ ก็สิพากันไป แล้วก็สิพากันไปเก็บเห็ดเนาะจ้าเนาะ จ้า ไปกันเลยจ้า ไปโปโรโบกันจ้า ไปจ้า จ้า เดี๋ยวมาฮอดหมู่แล้วจ้า พอดีมาสายแน่ เพราะว่าไปอีกหม่องหนึ่งอยู่เนาะ ไปหาหมู่อีกหม่องหนึ่ง ก็เลยแบบ หมู่ที่ว่ามาแต่ปารีสมาหาน่ะจ้า จ้า มาเซอร์ไพรส์นาง มาเซอร์ไพรส์นางจ้า รถเฮาก็จอดไว้หั่นจ้า ก็จอดรถไว้จ้า หม่องอยู่เป็นตาอยู่ ตาอยู่จ้า ให้ที่อยู่มา กะลอยมา กะลอยมาจ้า ลอยมา มื้อนี้ว่าบ่บอกว่าสิมาฮอดยามใดจ้า ไปจ้า ไปเบิ่งกัน ไปเบิ่งกัน ฮัลโหล ระวังถึง ป๊าด คือผู้งามแท้ โอ้ย คนอุดรผู้งามปานนี้ตัวนี่ คนอุดรผู้งามเหรอ คนอุดรนี่ผู้งามเรื่อง เบิด เบิด เฮ็ดจังได๋ อยู่เมืองไทยคือบ่พ้อกัน จังได๋มาพ้อกัน เพิ่นดำตากแดดหาเห็ด อันนี้ก็ดำ คนมักดำมักหาเห็ดด้วยกัน โอ้ยจ้ะ มาสวัสดีเพื่อนๆ แน่ อ๋อ สวัสดีค่ะ สวัสดีค่ะ หมู่มาแต่ปารีสจ้ะ แต่ก่อนเป็นเอฟซีเพิ่น เอ๊ะ แต่ว่าบัดมาพ้อกันแล้ว เป็นหมู่กันค่ะ บ้านบ่ไกลกันอีกต่างหากค่ะ อยู่บ้านบ่พ้อกันจ้ะ จังหวัดเดียวกัน อำเภอกับอำเภอใกล้ๆ กัน แต่บ่พ้อกันจ้ะ มาพ้อกันอยู่ นำมาหาอยู่ฟินแลนด์ เป็นตาเงิดบ่พี่น้อง ปกติอยู่ปารีสเด้ พอฮู้ว่าอยู่นี่ ซื้อตั๋วเครื่องบินเลยค่ะ โอเค จองโรงแรมเลยค่ะ จ้ะ นำมาเลย มักเห็ดคัก เพิ่นนี่ก็มักเห็ดคัก ทางก็เฮ็ดช่องคือกัน หยังก็ จุฑามาศคนรักเห็ด แม่น จ้ะ แม่นค่ะ ช่องทางติดตาม จุฑามาศ นางค่ะ ถ้าอยากติดตามเจนก็ จุฑามาศคนรักเห็ดเนาะ จุฑามาศคนรักเห็ดจ้ะ ฝากนี่เด้อจ้า ไปทั่ว ฝากคนอุดร ไปทั่ว คนอุดรจ้า จ้า บางทีอาจสิโพสต์อยู่สวีเดนแน่ อยู่ฮอลแลนด์แน่ เยอรมันแน่ เบลเยียมแน่ ไปหลายที่ค่ะ จ้ะ มักไปจังซี้นะคะ จ้ะ โอ้ย ยังได้มาพ้อกันอยู่พี้ เงิดหลายจ้า ตามมา ตามมาที่แรกเอฟซีค่ะ เป็นเอฟซี บาดนี้คุยกันไปกันมา บาดนี้คนบ้านเดียวกันซ้ำ จ้า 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 มีของมาฝากพร้อม ป๊าด มีหยังไปฝาก ไปเบิ่งกันจ้า มาเบิ่งกันเลย ไปเบิ่งกันจ้า ค่ะ ไปเบิ่งกันจ้า มีหยังแน่ มีหยังไปฝาก มา นำนางเข้าไปเลยจ้า นำนางเข้าไปเลย นำนางเข้าไปเลย แหม ป๊าด หุงข้าวไว้ถ่าแล้วได้นี่ จ้า หุงว่าสิมา โอ้ย เต็มหม้อเลย กินให้หมดเด้อ หุงข้าวไว้ถ่า นี่ พะนะ มา หุงข้าวไว้ถ่า ดู ดู โอ้ย หน้าในกล้องคือมางามคักแท้ เพื่อนเลิศคัก หุงข้าวกับหุงข้าว หุงโพด เบิ่งแน่ล้นหม้อพี่น้องเอ้ย มาเด้อ กินนำกันพี่น้อง เบิ่งแน่ เบิ่งแน่จ้า เบิ่งแน่ หุงข้าวล้นหม้อล้นไห พุ้นน่ะ พุ้นน่ะ ข้าวเหนียวกับมา ข้าวเหนียวกับมาไว้ถ่าพุ้น เฮ็ดกัน มีสองสามดอก ว้าย เอามาอ้าง เอามาอ้าง เอาเห็ดมาอ้าง ดู เอาเห็ดมาอ้าง ว้าย พุ้นน่ะ พุ้นจ้า มาค่ะ เมื่อวานนี่ไปย่างเลาะค่ะ ย่างเลาะ งาน ได้เห็ดคอนโซนกับเห็ดนี่มาพร้อมค่ะ อันนั้นต้มเห็ดไปถ่า ต้มเห็ดไปถ่า นั่น เที่ยง นั่น อันนี้ผัก อุ้ย ว่าสิลวกกินกับตำบักหุ่ง อันนี้บ่เอามาแต่พุ้น อันนี้บ่ได้เอามาแต่พุ้นดอก อันนี้ซื้อเอาอยู่นี่ ติ ว่าเอามาแต่พุ้นโพดแท้ ดอกว่า สิ่งที่บอกมาแต่พุ้นพี่ เซอร์ไพรส์ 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 อ่ะ ดูซิว่านี่คืออะไร เป็นหยังน้อบาดนี้ ให้เบิ่งหน่อยๆ ค่ะ อ๋อ เป็นหยังน้อบาดนี้ อันนี้พริกค่ะ พริก แม่ พริกค่ะ ป๊าดโธ่ พริกเขียวค่ะ บักพริกกะหอบมาแต่ปารีส ปารีสเด้อค่ะเด้อ ป๊าดโธ่ บักพริกค่ะ แกะให้เบิ่งหน่อยๆ ค่ะ แกะให้เบิ่งหน่อยๆ เบิ่งค่ะ เบิ่งค่ะ อีหยัง บักถั่ว อีหยัง ค่ะ บักถั่ว ถั่วฝักยาว บักถั่วก็เอามาฝากกันพี่น้องเอ้ย ถั่วฝักยาวสดๆ เลยค่ะ ว่ามันยาวค่ะ มันเป็นถั่วฝักยาวบ้านเฮานะคะ เอาเบิ่งแค่นี้ก็พอแล้วค่ะ นี่คือบักถั่วค่ะ นี่บักถั่ว ทายซิว่านี่คืออะไร ไอ้หยังน้อบาด ไอ้หยังน้อบาด อันนี้คืออะไร อันนี้คืออะไร ทาย บ้านเฮาขาดบ่ได้ ไป บักถั่ว เบิ่งเอาค่ะ แพ็คนี่นะคะ แพ็คนี่ค่ะ มะละกอค่ะ อ่ะ เอาออกให้เบิ่งเลยค่ะ บ้านเฮาบาดโตโหโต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  บักฮุ่งบ้านเฮาเลยนะคะ บักฮุ่ง บักฮุ่งพะนะ อันนี้บักฮุ่ง บักหุ่งปารีสเป็นหน่วยจังซี่เด้อ วันนี้พี่น้อง บักหุ่งปารีสเด้อค่ะ คนปารีสกินบักหุ่งแบบนี้เด้อค่ะ หน่วยยาวๆ บ่กินค่ะ เพราะว่ามันบ่แซ่บ จ้ะ กินหน่วยอ่อมป้อมคือเจ้าของ กินหน่วยอ่อมป้อมคือเจ้าของนี่ล่ะค่ะ เบิ่งโลด เป็นตาฮักก็ปล่อยแฟนนี่ล่ะ นี่ล่ะค่ะ โอ้ย โอ้ย ขอบคุณค่ะ โอ้ย อันนี้ พุ้นน่ะ ผักหนอกก็มา มีฮอดผักหนอกมาให้กินกับตำบักหุ่งนำเด้อค่ะ เบิ่งเอาโลดค่ะ ป๊าด ตาย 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 โอ้ย หอบบ่ว่างเลยพี่น้อง แนวมา บักหุ่ง โอ้ย เบิ่งบักพริก บักพริกอันเขียวเอามาให้ตำแจ่วค่ะ โอ้ย เอาออกมาเบิดละบาด พริกเขียวเอามาให้ตำแจ่ว ที่แรกแกะหน่อยๆ ค่ะ เออ บาดนี้เอาแกะหมดเลยเฮาบาดนี้ บาดนี้มันอดบ่ได้ค่ะ โอ้ โซ่ โซ่ โซ่ค่ะ โอ้ย น่ะ นี่ มีแต่ของเพิ่นทั้งนั้นนะคะ เอาให้เพิ่นค่ะ มาฝากค่ะ มาฝาก ป๊าด บ่ทันได้หมดนะคะ เอา ยังมียังอีกวะนี่ บ่ทันได้หมดค่ะ บ่ทันได้หมดค่ะ ปาดติโต มีหยังเนาะบาดนี้ ทั้งตู้นี้เพื่อเธอคนเดียว โอเค โอ้ มีหยังเนาะบาดนี้ มันหยังเนาะบาดนี้ ลุ้นๆ แต่คนถือมาก็ยังลืมอยู่ว่ามันอีหยัง ลุ้นๆ อันแรกคือมะม่วงนะคะ ม่วง มะม่วง มะม่วง ม่วงปารีสแล้วค่ะ เบิ่งสิ บ่เป็นถุงเดียวจ้า สองถุง ก๊วยตานี ปายหวีเหี่ยว หิ้วหวีไป แล้วก็หิ้วหวีมา เบิ่งหาสอนมาหาบักม่วงมาเด้อ กินบักม่วงนำกันค่ะ พ้อกันเสียงดังปานหมู่เซาบาดนี้ บักเขีย พี่น้อง บักเขีย เบิ่งบักเขีย บักเขีย บาดนี้ บ่ 2 โลพุ้นบ่เฮ้อนี่ บ่ 2 โลพุ้น จักบ่รู้คือกัน ปาดติโต กำใส่กำใส่เลยมื้อนั้น มีฮอดบักนาวพี่น้อง พุ้นน่ะ ปาด หอบมาให้ฮอดบักนาว บักนาวก็หอบมาให้ค่ะ เพราะว่าอันบักนาวนี่รู้สึกว่ายูโรหนึ่งมั้งนี่ โอ้ย เนี่ย ปวด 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 อันนี้ 3 ยูโรเด้อค่ะนี่ โอเค โลละ 3 ยูโร กิโลละ 3 ยูโร อันบักกล้วยนี่บ่ฮู้ อยู่ฟินแลนด์โลละ 15 นะจ๊ะ อันบักกล้วยนี่สิประมาณ 10 เซนต์ โอ้ 80 เซนต์ โอ้ 80 เซนต์ 80 เซนต์ เห็นไหม โอ้ ได้ ลืมได้จังใด ลืมได้จังใด ลืมได้จังใดค่ะ นี่ค่ะ ลืมได้จังใดนี่ หอบมาย่านหมู่บ่มีกิน เพิ่นว่า เพิ่นสิเอามาใส่ข้าวว่าซั่น โอ้ย อันเพิ่นบอกว่าเอามาเลย สิเอามาใส่ข้าวว่าซั่นว่า เนี่ยค่ะ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย อยากใส่ตะมาข้าวหุ่นเป็นต้นไป ผงชูรสนี่ไปบ่กินกะแล้วแต่ ต้องน้อยกินจนหัวลกพุ้นล่ะ นะ กิน บ่ใส่ก็บ่แซ่บจ้ะ บ่ใส่ก็บ่แซ่บ แม่นแท้ ตำบักหุ่งเด้อ โอ้ย นี่เบิด ใบกระถินกับฟ้าวแห้งหลาย ฟ้าวเอากรรไกรไป ป้าด กระถินยังดีๆ ยบยบยับยับยบมาเบิ่ง ได้มาเท่านี้ล่ะค่ะ ฟ้าวย่านตกเครื่อง กรรไกรได้ก็เลยแล่นตัด หยุมเอา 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 ยอดกระถินก็เอามาให้กันพี่น้องเอ้ย ปวดปวดคนขึ้นฮอดกันเนาะ อุ้ย มีแต่ของถืกๆ อยู่ปารีส นางว่านางเลยอยากเอามาฝาก ก็เลยมาซั่นเด้จ้ะ ไปเบิ่งอันรอบบ้านกันจ้ะ มาจ้า มากินข้าวนำกันจ้า เฮาได้หยังกินจ้า มาเบิ่งเลย ตำถั่วจ้า ตำถั่ว กุ้งคั่ว กุ้งคั่ว แกงเห็ดจ้า อันนี้แกงเห็ด อันนี้ แล้วก็ผักเรา แกงเห็ด จ้า ผักเฮาก็มีผักหนอก ผักกันถิน แล้วก็บักถั่วนะจ้า นี่ มากินนำกันจ้า มากินนำกันจ้า มากินข้าวนำกัน แล้วก็ผักสลัดจ้า ไอ้ที่สำคัญเน้นๆ ก็คือ นี่ อาหารหลังข้าว ม่วงจ้า เฮิมพร้อม บักม่วงเฮิมจ้า บักม่วงเฮิม โอเค ผู้นี้กินข้าวกับสลัดค่ะ กินข้าวกับผัก เลี้ยงง่ายเนาะ หมูเนื้อบ่ค่อยกิน กินแล้วนอนบ่หลับ แต่กี้กิน พักหลังมา ตั้งแต่นั่งจำศีลมาแล้ว สวดมนต์ยามมื้อแลงมา เป็นห่างเนื้อ ห่างหมู ห่างพวกสัตว์ออกเลย ถ้ากินสัตว์ก็จะเป็นพวกปลาพวกหยัง จังซี้ กินสัตว์น้อย พวกสัตว์ใหญ่ แม่น แต่ว่าโว้ย บาดนี้ไปตึกปลาซิวบาดนี้ เขาฆ่าตัวเดียว เจ้าของฆ่าเป็นล้าน อีกแล้ว สองดอกเลยเจ๊ สามดอก รถในโลกเลยค่ะ